여기는 뭔가 사람 두상 같은 게 있었는데 뭔가 알록달록하게 칠해져 있었고, 여기는 까만색 판이 이렇게 뭔가 들어간 것처럼 있었고, 맞아요. 여기도 약간 사람 얼굴 같은 게 여기는 약간 살색 같은 느낌으로 있었거든요. 저한테는 그랬어요. 그래가지고 약간, 그래서 사실 맨 처음에 봤을 때 이 검은색 이런 것들이 되게 강렬했는데 다시 한번 또 아마 다시 마지막에 한 번 더 보니까 약간 뭔가 이렇게 이 주제를 봐서 그런지 모르겠는데 어쨌든 막 이게 엄청 컴컴한 바다처럼 느껴지기도 하고, 여기 까만 게, 그리고 이거는 뭔가 살이 이렇게 뜯어져 나가는 이런 느낌이 났는데, 근데 이거는 뭔가 색이 막 여러 가지가 섞여 있어가지고 뭔가 이거는 조금 이제 죽어서 막 파리도 꼬이고 막 그런 느낌이라면은, 이거는 되게 뭔가 뭐 약간 이런 기억들이 얼굴에 잘 달라붙어가지고 죽는 느낌이었어요. 여기도 파란색 있고 막 이렇게 해서 조금 그래서 이 방이 갑자기 마지막에 좋아졌었어요. 저는 이걸 얼굴이라고 하셨잖아요. 네. 저는 전혀 얼굴이라고 생각을 안 하고 약간 흙? 뭐 근데 뭔진 못 알아보겠는데 약간 좀 징그럽다? 좀 뭔가 부패한 거? 그리고 느낌이 쾌쾌하고 저는 이게 되게 무서웠거든요. 결국에 죽어도 이렇게 실리콘에 밀봉되어야 하는 죽음이구나. 그래서 그치 교회에서 빌어줘. 너무 시니컬하죠? 죽으면 뭐 이런 거지. 그랬었어요. 여기서 횃불을 둔 게 갑자기 기억이 안 나죠? 이렇게 하고 있었어요. 사람이 맞아요. 맞아요. 그걸 횃불로 보셨구나. 그럴 수도 있겠구나. 저는 약간 그 섀도우 복싱? 섀도우 복싱의 그 잔상? 그래서 한방 그래서 저는 그 모션? 제스처로. 그리고 여기서 그 검은 거에서 입이 많았잖아요. 입도 사실 막 많았었는데 사실 더 보면은 사람 얼굴까지 이렇게 있더라고요. 사람 얼굴은 좀 자세히 봐야 약간 실루엣이 있고 이빨 이렇게 있어서 이것도 좀 보기가 쉽진 않았어요. 너무 이게 연상이 딱 직접적으로 되니까. 그리고 또 그것도 있어요. 처음에 봤을 땐 아무래도 그래도 제가 미술을 전공했고 그래서 그런 것 같아요. 이게 이런 주제를 다뤄도 어떤 보여지는 형식적인 게 더 사실 먼저 들어왔어요. 이 작가는 이걸 이렇게 다뤘고 이렇게 표현을 했구나. 그래서 어떻게 보면 이거를 많이 못 느꼈던 것 같기도 하거든요. 이런 것 때문에. 근데 오늘은 그러니까 제가 돌아와서 보니까 조금 더 이거요? 네, 저는 그것도 되게 뭔가 이게 관처럼 느껴지기도 하고 좀 되게 맞아요. 조금 어쨌든 죽음이 소재이기도 하고 하니까 그 아무것도 없이 그냥 검은색 공간인데 그러니까 거기를 계속 이렇게 들여다보게 되는 거예요. 근데 위를 봤더니 하늘이 또 뻥 뚫려 있고 이게 막혀져 있지는 않았었거든요. 뭔가 건물 위로 뭔가. 저는 사실 이전 전시들을 몇 개 봤었거든요. 이거 말고요. 근데 전시 서문을 여기에 이렇게 많이들 놨어요. 아니면 작품을 여기다가 놓거나. 그래서 사실 저는 이 공간에 대한 그런 기억들이 있어서 되게 익숙하거든요. 더 생각할 게 많아지는 것 같아요. 뭔가. 근데 저는 이게 뭔지 잘 모르겠었어요.
이게 뭐 여기에 솔로몬인가? 그래서 그게 뭘 말하고 싶은 거지? 막 이러면서 솔로몬. 맞나요? 맞아요. 솔로몬. 이게 제목도 솔로몬인가? 근데 그게 도대체 뭔지를 모르니까 그냥 이렇게 해서 파져 있는데 이게 뭘 말하고 싶은 걸까? 이러다가 사실 저도 그래요. 근데 그 이미지가 기억은 나요. 어쩔 수 없어요. 네, 저는 우리는 여기까지다. 좋아요. 그리고 이 점들이 엄청 많잖아요. 네. 보니까 어떤 분은 세모, 어떤 분은 네모 나눠서 표기를 하신 것 같더라고요. 네모 주한별 포스터가 기억이 나요. 왜 그러냐면 사실 비가 많이 왔잖아요. 근데 이게 어떻게 이렇게 잘 붙어 있어요? 간과할 수 없었죠. 처음에는 워낙 볼 게 많고 이게 누구 거고 이거를 파악하느라 글 텍스트까지는 사실 읽어도 딱 안 머릿속에 안 들어왔거든요. 근데 오늘은 좀 더 여유 있게 이 안에 들어가서 좀 더 볼 수 있었어요. 여기 방이 가장 날것 이미지를 보여준다는 느낌이었어요. 왜냐면 해밀턴 거리를 찍은 영상이 계속 나오는 거예요. 그래서 약간 조금 약간 그래서 사실 그 영상은 제대로 못 봤어요. 약간 좀 그 거리에서 여자 두 명이서 이제 막 이렇게 왔다 갔다 하는 게 있는데 약간 약간 이런 것도 있었고, 그리고 막 어떠한 동작을 계속 반복을 하는데 뭔가 여자가 이렇게 무릎을 꿇고 뭘 꺼내는 듯한 이렇게 그 사람을 약간 빼주는 듯한 약간 이런 반복을 저는 계속 한다고 생각이 들었었거든요. 그래서 이게 약간 그 거리도 보이고 여자가 계속 반복적으로 누웠다가 앉았다가 누웠다가 앉았다가 뺐다가 졌다 뺐다 졌다 이렇게 하는 게 여러 가지 생각을 했던 것 같아요. 그냥 한 명의 작가가 이렇게 개인전을 하는 게 아니라 기획자가 이렇게 있고 네. 어떤 문제의식 뭔가 이제 다루고 싶은 주제가 있고 그거를 여러 작가분들이 내 작품으로 이렇게 말을 하는 느낌이거든요. 근데 그때 약간 이거를 직접적으로 다뤄주는 약간 앵커 역할을 하는 작품이 있을 때 이게 마치 이게 외연이 이렇게 퍼져나가서 풍부하게 이것들을 이렇게도 생각해보고 이렇게도 생각해보고 이렇게도 생각해보고 할 때 좀 앵커 역할을 한 작품이 있을 때 더 이런 것도 더 편하게 느낄 수 있고 하더라고요. 저는 이게 근데 이런 앵커 역할을 이 작업이 저에게는 좀 해줬어요. 뭔가 정말 직접 너무 대놓고 상냥한 감정적인 남겨진 이미지라든지 뭔가 그런 것들을 떠올리게 하는 측면이 있어서 이 두 개를 같이 봤을 때 저는 좋았어요. 저는 여기도 되게 그래도 상대적으로 직접적인 공간이었다 약간 그랬던 것 같아요. 그렇네. 네. 채팅몰? 저는 올려놨는데 QR 코드로 이렇게. 내가 되게 적극적으로 싫어하니까요. 적극적으로 싫어하니까. 그래? 저는 사실 이거 그렇구나 하고 올려놨거든요. 그래서 약간 여기 가면 사람들이 이태원한테 갖는 이미지들이 이렇게 막 보이더라고요. 그래서 저는 막 밖에 케밥 이렇게 걸려 있어서 막 그런 것도 있고 외국인들도 있고 술 마시는 장면 뭐 이런 것들도 있고 벽에는 사람들이 또 모은 이미지들 같은 것도 있고 그래서 이 기억
여기 이렇게 모아놨구나 이런 게 생각이 들었고 제가 보는 이미지는 저는 그거였어요. 딱 전화번호 그 키패드. 저는 세월호 때도 그렇고 이태원 참사 때도 그렇고 전화를 안 받는 것 상대방이 그게 너무 되게 그리고 막 그 여기 작품에서도 살짝 나왔는데 경찰이 뭘 줍는데 여기 핸드폰이 떨어진 걸 이걸 줌을 시켜주거든요. 그러니까 막 세월호 때도 막 아이들이 가족한테 보낸 마지막 문자 이런 것들도 막 뭐 신문에 많이 나오고 그러잖아요. 그리고 핸드폰으로 마지막 행선지도 막 잡고 대화를 사실 핸드폰을 통해서 문자 메시지로 마지막 기억들을 찾아가는데 그게 이제 이렇게 길바닥에 이렇게 덩그러니 있고 세월호 때는 바다에 잠기고 이런 게 그리고 막 좀 되게 저는 그래서 이렇게 참사를 겪으면서는 이렇게 그러니까 뭐 그냥 기계 핸드폰도 있지만 이게 약간 좀 되게 여러 가지 생각이 드는 것 같아요. 이 전화라는 게 전화. 이걸 계속 보게 됐어요. 이렇게 마주 본다라는 거에 대해서 이 자체를 마주 보는 거에 대해서 얘기를 하고 싶은 게 아니었을까 그냥 혼자 이렇게 생각을 했어요. 이분은 이렇게 안 하셨을 수도 있지만 바다가 이렇게 있고 이렇게 그러니까 맨 처음에는 이렇게 산 같은 게 떠 있다가 이렇게 있다가 그다음에 폭발이 붕 하는 것 같고 맞아. 이게 있었는데 맨 처음에는 뭔가 핵폭발인 거예요. 이러면서 약간 그런 사람마다 보는 게 다 달라. 어떻게 폭발을 생각? 그래서 막 죽은 거 막 이러면서 그치 그 막 선광 약간 이런 것들 생각하면서 약간 이게 막 이렇게 폭발이 이렇게 점점 보이는 맞아. 게 폭발인 것 같아. 네, 좀 인상 깊었었어요. 왜 이거를 그리셨을까? 뭔가 조금 더 보게 됐던 것 같거든요. 여기서도 애도를 다음 거를 빨리 나름의 어떤 최선이라는 이름을 빨리 하는 거 그 자체에 대해서 뭔가 여기도 뭐 그런 거지 그냥 하는 거지 그런 거지 뭐 이런 게 좀 자조적인 이야기가 나오는데 그러니까 우리가 세월호 딱 10주년이에요. 그렇네. 맞아요. 그래서 딱 10주년이었는데 그거 뭐였지? 이태원 참사 그 무슨 행사를 하는데 세월호 어머니 자리가 이렇게 마련되어 있더라고요. 제 생일이 다가올 즈음에 이게 쌍으로 같이 생각이 나죠. 네. 이때 나이가 태어났는데 그 다음 날은 이제 막 그러니까 그런 게 있고 저는 북외지만 제 생일은 9월 12일인데 911일이 그래서 똑같네. 처지가 똑같네. 다 재난인가 봐요. 피할 수가 없나 봐. 똑같네. 그런가 봐요. 그게 되게 큰 걸 좋아하나 봐요. 작품 하나보다 이 제목 자체를 새삼오늘 다시 보는 시간이었거든요. 서로를 죽도록 먹칠한다 이런 것도 있고 해서 사실 저한테 이 전시의 인상은 약간 피가 있으면 저한테는 이런 느낌인 거예요. 이 전시가. 그리고 그 포스터 작업에서도 맞아요. 본인이 다 쓴 거 열심히 지워 놓으셨잖아요. 그렇습니다. 집단 자기 부정. 그렇게도 생각해 볼 수 있는 것 같아요. 저에게. 막 몇 년 전에 또 블랙 라이브스 매터 이렇게 있었잖아요.
그게 뭐죠? 그 흑인의 목숨은 중요하다. 아. 그래서 약간 블랙이 저는 약간 그거랑 계속 연결돼서 블랙이 갖는 의미를 조금 더 생각하게 됐던 것 같고, 저는 세월호나 이태원이나 둘 다 그날 제가 했던 일이 되게 생각이 많이 나거든요. 이 세월호 때는 친구랑 전화를 하고 있었고, 이때는 밤이어서 뭐가 SNS 올라오길래 저는 사실 그래서 막 SNS 뭐 올라오니까 되게 의아해하면서 이게 뭐야? 내가 뭐 이상한 거야? 막 이러면서 있었는데, 어쨌든 여기에 와 있으니까 그걸 계속 상기하게 되는 부분들이 있어서, 이것도 앞이 컴컴한 채로 막 가고 있는데 그럼 얘한테도 엄청나게 많은 시련이 앞으로도 남아있겠구나. 그래서 더 약간 여러 가지 생각이 들었던 것 같아요. 그냥 또 아까 말씀하시니까 저도 기억하거든요. 제가 이때 뭐 했는지. 이게 숫자로 핸드폰으로 맞아요. 늘어나는 거를 보는데 나 여기서 지금 뭐 하고 있냐. 잠수를 되게 잘해요. 숨 참고 들어갔다가 나오는 시간이 꽤 제가 그게 좀 긴 편이거든요. 제 장기인데 이게 자꾸 생각이 나는 거예요. 제가 한씩 내가 뭐 창문을 깨면 그런 게 좀 있었어요. 만약에라는 거? 그 수많은 만약에 있잖아요. 진짜 갑자기 크게 터지면 난 어떻게 해야 되지? 이게 나한테 오면 어떡해? 뭐 이런. 그래서 저 아까 전에 그 막 이거 4개 핵폭발 같다고 했던 거 있잖아요. 그걸 보면서 그냥 죽는 거고 막 이러면서. 그렇죠. 저는 혼자 봤으면 와 그냥 네. 이렇게 쑥 둘러보고 끝났을 것 같거든요, 솔직히. 저도 그래요. 저는 완전 저도 그래요. 그냥 그렇구나 하고, 그래서 사실 맨 처음에 1시간 30분 동안 전시 볼 거라고 하셔서 그렇게 많이 그거를 어쨌든 얘기를 하면서 계속 머금고 있으니까 그러니까 이게 생명력이 더 길어진 느낌이 날 것 같아요.